우리가 자꾸 심장 그러면은 뭐 담배 그런 것만 자꾸 고혈압만 생각하거든요. 네. 근데 이렇게 코골이는 숨을 컥 안 쉬고 있을 때는 산소가 떨어지거든요. 그러면 이제 우리 뇌에서 큰일 났다 해갖고 또 자극을 써 푹 하고 쉬는 거 이렇게 사람 놀래게 하는 거죠. 그게 반복되는 그런 왔다 갔다 하는 과정에서 교감신경이라고 그게 자꾸 작동을 하다 보면 그게 혈관도 수축하고 혈압을 올리게 돼요. 그래서 이게 이제 반복되다가 동맥경화가 와서 뭐 심장병이나 뇌졸중 같은 거 연결이 되죠. 특히 이제 전혀 코를 안 고르시던 분이 갑자기 코를 심하게 골고 흔들어 깨웠는데 안 깰 때는 그때는 아주 응급 상황인 경우가 있어요. 그러니까 이 심장이 아주 극도로 나빠졌거나 최악의 경우는 뇌졸중이 왔을 때도 뇌압이 올라가면은 의식이 떨어지면서 이 코를 골게 되세요. 그래서 하여튼 주무시다가 주변 분들이 코를 심하게 골면 일단 깨워봐야 됩니다. 저 안 깨면 꼬집든가 때려서라도. 그래서 그러면 이제 그때는 빨리 112를 불러야죠. 여기에 대해서. 아니 그럼 말씀해 주신 것처럼 치료를 하거나 요즘 코골이 수술도 하더라고요. 그런 걸 하면 이것도 좋아지는 건가요? 아, 그럼요. 그건 제가 답을 좀. 네네. 미국의 한 건강과학센터에서 밝힌 바에 따르면 코골이, 요 수면성 무호흡 이걸 그냥 치료하지 않고 놔둔 상태에서는 심혈관 질환으로 사망할 확률이 17%가 더 높더라. 이런 연구 결과가 있어요. 그러니까 코를 많이 골거나 잠잘 때 숨을 안 쉬는 저거거든요. 쳐줘야 돼 눈은 지금. 감아요, 눈은 빨리 쳐줘야 돼. 이런 분들은 반드시 치료를 해야 된다. 아니 저희 집도 코골이는 집집마다 한두 분씩 계시잖아요. 그럼요. 저희는 저희 남편하고 저희 그 남동생 굉장히 심한데 본인이 코 골다가 놀래서 깨. 뭔지 이런 알아요. 경우도 뭔지 되게 알아요. 많아요. 맞아, 뭔줄 알고. 아니 근데 어쨌든 이 혈관 자체의 문제라는 건데 네. 혈관은 어쨌든 우리 몸속에 있는 거라서 보고 뭐 내가 좋다 안 좋다 할 수도 없는 거고 그쵸. 건강한 거와 건강하지 않은 거를 우리가 어떻게 구별할 수 있을까요? 제일 좋은 거는 혈관 조영술이라고 촬영을 해보는 게 뭐 CT보다도 한 10배, 100배 더 정확하죠. 제가 얼마 전에 시술한 분이 있는데 예. 한번 사진을 보도록 할까요? 네, 네. 보시면은 저기 심장혈관 3개 중에 오른쪽 혈관이거든요. 네. 저 사진도 아주 정상은 아니고 울퉁불퉁하지만 비교적 피가 잘 가고 있죠, 그죠? 네. 네, 이제 그 다음 사진을 이제 보시면은 아, 보세요. 끊겨 있어요. 예, 거의 99% 막혀 있어요. 네. 벽돌장 하나 큰 거 끼워 넣은 것처럼. 네네네. 근데 무서운 거는 저분은요, 증상이 일주일밖에 안 됐어요. 56세 되신 분인데, 일주일 전부터 이렇게 지하철 계단 올라가면 좀 답답하고, 약간 뻐근하고 좀 쉬면 괜찮다 했는데, 원인은 담배. 그런 것 때문에 제가 증상이 심상치 않음에 대해서 예. 바로 혈관 촬영을 했더니 저렇게 좁아진 소견이 나와서 그 자리에서 바로 스텐트라는 그 시술을 했지요.